ย้ายหม่องครับผม ไปครับ ปลาจัด จัด ครับ น้ำ น้ำ โอ้ แก๊ก เยี่ยม ไม่เห่า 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 อ่ะ เดี๋ยวจะเบิ่งหลังสวนยาย ปลาสิกัดอยู่บ่ เดี๋ยวเข้าไปเบิ่งหลังสวนยายก่อน หมายตัวนี้หมายปราบเซียน เพราะว่าอากาศมันหนาวนะ มันก็เลยขึ้นน้ำช้าบางที โอ้ย กัดบ่ถืก ตัวน้อย หายเลย บางทีตีถืกหม่องมันไม้เดียวมันก็กัดครับ อ้วเลยแล้ว อันนี้มันบ่ขึ้นมาอยู่ตรงนี้ เราก็ต้องเล็งเป้ามัน ตรงนี้ นี่เห็นบ่ ผมบอกแล้ว แค่ขยับเป็นติดเดียวผมนะ เห็นบ่ นิดเดียวนี่ นี่ โกโซ V3 ครับ นี่ นิดเดียวนี่ เบิ่งเอา นี่ ของแท้ครับ นี่ นี่ครับ เดี๋ยวเก็บปลาก่อน อุ้ย อุ้ย วันนี้ก็ผมพักจิบกาแฟก่อนแป๊บ อู้ มาอีก โคตรเขียวเลยครับ ปลา เพิ่งได้ตัวเดียว มาทางหลังนะครับ เดี๋ยวผมสิลองล่ามันอีก มันบ่น่าพลาดกบยางโกโซผมดอกครับ เขียวส่ำใดกันเนี่ย จิบก่อน บรรยากาศบ้านๆ มีแต่คนมาเลี้ยงงัวหลายในทุ่งนา อ่ะ เดี๋ยวผมสิพักก่อน